안녕하세요. 가사를 읽다의 선민입니다. 오늘 읽어볼 곡은 제가 정말 요즘 미친 듯이 많이 듣고 있는 곡인데요. 제가 얼마 전에 업로드한 May Favorite 영상에서 추천해드린 곡 중에 한 곡이죠. 바로 When your tears roll down your pillow like a river, I'll be there for you. 바로 마틴 게릭스와 트로이 시반의 콜라보 신곡 There for You입니다. 이곡 진짜 제가 정말 너무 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 좋아하는 곡이에요. 이 일렉트로닉 음악이라고 해서 다막 꽝꽝거리는 음악만 있는 게 아니거든요. 이 곡의 비트는 정말 세상 여유롭고 듣고 있으면 내적 평화가 느껴지는 정말 기분 좋은 사운드를 가지고 있는 일렉트로닉 곡이에요. 근데 가사를 알고 들으시면 요 좋은 비트가 귀에 더 착! 감기실 텐데요. 이 곡은 네가 외롭고 공허할 때면 내가 옆에 있어줄게. 그러니까 너도 내 옆에 있어줘라고 말하는 곡이에요. 제가 정말 개인적으로 위로를 많이 받고 있는 노래여서 여러분들한테도 꼭 소개해드리고 싶었거든요. 그럼 어서 빨리 가사를 한번 읽어볼까요? Pissed off today. Pissed off 하면은 I'm so pissed off 하면 나 정말 열받았어 이런 뜻이거든요. 일어나자마자 정말 짜증이 나더라 오늘. And lately everyone feels fake. 요즘은 feels fake. 모두 다 거짓됨을 느끼고 있어. 사람들 사이에서 진심을 느끼지 못하는 거죠. 약간 요즘 현대사회가 그렇잖아요? Somewhere I lost a piece of me. 어딘가에 I lost a piece of me. 내 일부를 잃어버린 것 같아. Smoking cigarettes on balcony. 발코니에서 담배 피우기만 해. 왜 사람들이 헛헛하고 뭔가 허전할 때 괜히 나가서 담배 피우고 그러잖아요. But I can't do this alone. Sometimes I just need a light. But I can't do this alone. 하지만 난 혼자 해낼 수 없어. Sometimes I just need a light. 가끔은 그저 한 줄기의 빛이 필요해. If I call you on the phone. 내가 너에게 전화를 할 때면 Need you on the other side. 네가 on the other side. 맞은편에 서 있었으면 해. 그러니까 내가 정말 보고 싶을 때, 네가 필요할 때딱 전화를 하는 그 순간에 반대편에서 탁 나타나 주기를 바라는 거죠. 드라마 같은 상황. So when your tears roll down your pillow like a river, I'll be there for you. So when your tears roll down your pillow like a river. 눈물이 마치 강물처럼 너의 이 베개를 타고 흘러내릴 때면 I'll be there for you. I'll be there for you. 직역을 하면 그곳에 널 위해 있을게 라는 뜻이잖아요. 그래서 넌 혼자가 아니야. 내가 곁에 있을게 라는 뜻으로 많이 쓰이는 문장이에요. I'll be there for you. 내가 함께 있어줄게. When you're screaming. 네가 있는 힘껏 소리칠 때. But they only hear you whisper. 사람들에겐 그저 whisper, 속삭임 정도로만 들린다면. 그러니까 네가 정말 힘들어하는 걸 아무도 알아차리지 못하고 있다면. I'll be loud for you. 내가 널 위해서 loud, 시끄러워질게. 널 위해서 소리쳐줄게. But you gotta be there for me too. 요 가사가 정말 킬링 포인트 같아요. 제 맘에 콕 박히더라고요. 그저 그냥 널 위해 다 해줄게. 이런 희생적인 사랑 가사가 아니고, 내가 널 사랑하는 만큼 너도 날 사랑해줘. 라고 얘기하는 이 가사가 왠지 들을 때 카타르시즘을 좀 주더라고요, 저한테는. 거기다가 But you gotta be there for me too 하면서 여기서 비트가 드롭이 확 되면서 이막이 내적 평화가 막 But you gotta be there for me too. Last year took a toll on me. Last year took a toll on me. Take a toll 하면 어떤 것에 나쁜 영향을 끼치다라는 뜻이에요. 그래서 Last year took a toll on me 하면 작년 한 해는 나한테 나쁜 영향을 끼쳤어라는 뜻이니까 작년 한 해는 정말 너무 힘들었어. But I made it with you next to me. I made it 하면 나 뭔가 해냈어, 성공했어 이런 뜻으로 구어체에서 많이 쓰이는 표현이거든요. 그래서 작년 한해 너무 힘들었지만 네가 내 옆에 있어서 내가 해낼 수 있었어라는 뜻이죠. Around the world. And back again. 전 세계를 돌아 다시 돌아왔어. 이게 트로이 시반이 전 세계 투어를 마치고 돌아왔을 때 기다려주던 애인이 있었다고 해요. 그래서 이런 가사를 넣은 것 같아요. I hope you're waiting at the end. At the end. 이 끝에 네가 날 기다리고 있었으면 좋겠어. 왜 정말 힘들고 고된 하루 끝에 내가 사랑하는 사람이 날 기다려주길 바랄 때가 있잖아요. 그 힘으로 버틸 때도 있고. I got you, I promise.
Let me be honest. I got you, I promise. I got you 하면 내가 널 지킬게 라는 뜻이에요. 내가 널 지킬게, I promise, 약속해. Let me be honest. 내가 솔직하게 해줘. 그러니까 한번 솔직해져 볼게 라는 뜻이죠. Love is a road that goes both ways. Love is a road. 사랑은 길이야. 근데 어떤 길이냐면 그냥 일방적인 길이 아니고 goes both ways니까 양방향 길이라는 거죠. 그러니까 일방적인 사랑이 아니고 서로 서로가 아껴주고 사랑해야 된다는 뜻인 거예요. 전 정말 막 희생적인 널 위해 다 해줄게 막 요런 가사보다는 이런 게더 와닿는 것 같아요. 내가 이 사람을 사랑하고 지켜주고 싶은 만큼 이 사람도 나와 같은 마음이길 바라는 게. Why I'm holding on to something? Won't let go of you for nothing. I'm running, Why I'm holding on to something? Hold on to 하면 뭔가를 꽉 잡고 있다는 뜻이거든요. 난 무언가를 꽉 잡고 있어. 그 사람과의 관계가 소중하니까 꽉 잡고 버티고 있는 거죠. Won't let go of you for nothing. 그 무엇을 위해서도 널 놓치지 않을 거야 라는 뜻이죠. I'm running, running just to keep my hands on you. I'm running, running. 난 달리고 또 달리고 있어. Keep my hands on you. 직역을 하면 내 손을 너에게 얹기 위해서라는 뜻이잖아요. 누군가에게 힘이 되어주고 싶을 때 우리가 흔히 많이 하는 행동이 어깨에 가만히 손을 얹힌다든지 아니면 뭐 손을 잡아준다든지 이런 행동을 하잖아요. 그래서 너에게 힘이 되어주고 싶어. 너에게 힘이 되어주기 위해서 달려가고 있어라는 식으로 의역을 할수 있을 것 같아요. There was time that I was so blue. Blue 하면 파란이란 뜻도 있지만 우울한이란 뜻도 있거든요. 내가 정말 우울했던 시간들이 있었지. What I got to do to show you. 내 마음을 보여주기 위해서 What I got to do. 내가 무엇을 해야 할까? I'm running, running. 난 그저 달리고 또 달릴 거야. Just to keep my hands on you. 너에게 위로가 되어주기 위해서. Just to keep my hands on you. Running, running, just to keep my hands on you. 네, 여러분 어떠셨나요? 저는 이 곡을 산책할 때나 아니면은 집에 돌아가는 길에 많이 듣고 있는데 들을 때마다 왠지 모르게 위로받는 느낌? 요즘은 그저 막 사랑을 누구한테 받고 싶다 이런 생각보다도 내가 누군가를 정말 사랑하고 싶다. 내가 사랑받는 만큼 나도 사랑하는 사람이 있었으면 좋겠다. 이런 생각을 진짜 많이 하는 것 같아요. 그런 사람이 지금 현재는 없어가지고. 여러분들은 그런 사람이 곁에 있으신가요? 코멘트 섹션에 남겨주세요. 있으면 조금 부러워할게요. 조금만. 나도 언젠간 나타나겠지. 이곡 진짜 탁 트인 곳에서 산랑이는 바람 슥 맞으면서 들으면 진짜 여러분들 세상 행복하게 그 어떤 근심 걱정도 그 순간만은 잠깐 잊을 수 있게 만들어 줄수 있는 그 정도로 좋은 곡이에요. 진짜 여러분 저 정말 이 노래 안 들어주시면 저 진짜 현기증 납니다. 오늘은 영업의 날이야. 이미 친구들한테는 좋다고 좋다고 다 떠벌리고 다녔거든요. 그러니까 여러분들도 당연히 들어야지. 안 그래요? 꼭 가사 생각하시면서 들어보시고요. 여러분, 이 영상이 여러분에게 도움이 되셨다면 좋아요 눌러주시고, 아직 구독을 안 하셨다면 구독 버튼도 눌러주시는 거 잊지 마시고요. 우리는 그럼 다음 시간에 다음 영상에서 다른 노래로 또 만나요. 안녕! 꼭 들어주겠다고 약속해요. 바람이 막 느껴지잖아, 노래에서. 그쵸?